what's up everybody? This is Deepal. Welcome to my YouTube channel Rajdeep Vlog. Guys, hope you all are doing absolutely fine. Guys, অখন আছি আমি তিনসুকিয়া মাকুম রোডো, যেরকম লাস্ট ভ্লগো স্টার্ট করছিলাম, ওরকমও আছি। যাইরাম ধলা, আজকে সানডে, আর বর্তমান আছি একলা। আর ধলা কিতার লাগি যাইরাম আমি তোমরারে কই দেই, ধলা যাইরাম আজকে বলবম। অ্যাকচুয়ালি আজ পর্যন্ত আমি গিয়া পাইছি না দেখতে ধলা অবধি। এমনে গেছি, সামনে পর্যন্ত গেছি, কিন্তু ধলা অবধি গেছি না। তো আজকে আমি ভাবলাম ধলা অবধি যাইতাম, লগরগুলা আছে ওখানে ফোন করে। তো আগে দিকে দেখরায় তোমরা, যাইতে আছইন পাবলিক সব। গাইস, অখন বাজে 3:30, আর লগরগুলা পানি উঠাইতে রেডি অই গেছে। অ্যাকচুয়ালি তারা পানি উঠাইবো অখন, আমারে ফোন করছিল একটু আগে। সো আমি অখন বারাইছি এখান থেকে, আমার বাইকে যাইতে লাগবো, প্রায় 1.5 ঘন্টা লাগতে পারে। যদি ট্রাফিক থাকে তাহলে তো একটু বেশি লাগবো, নাহলে 1.5 ঘন্টায় গিয়া পাইতে লাগে। আর কথাটা অইছে, আমি অন্যবার বলবম যাই, এবার আমি সাইড বম যাইরাম দর্শক হইয়া। বাকি চলো, দেখা যাউক কিতা করতে পারি, তা কইতে পারলাম না অখন। কিছু করতে পারলে তো ভালাও লাগবো মনো। তো চলো, বেশি লেকচার উকচার দেই না, ডাইরেক্ট গিয়া অখনো মুলাকাত করি তারার লগে। গাইস, হাত্তি। গাইস, ধলা আছে এখান থেকে 31 কিলোমিটার, তিনসুকিয়া থেকে হয় 47। তো আমি 16 কিলোমিটার আই পড়ছি অখন অবধি। আর কোন জায়গাত পাইছি অ্যাকচুয়ালি এটা আমি জানি না। মানুষ তো অখনো যাইতেও আছইন, কেউ কেউ আইয়া পাইও গেছে, কেন দেখা যার। আটকা আটকা অত রইদর মাঝে কিরকম আটরা একমাত্র ভগবানে জানে। ভগবানে আটাইরা সবাইরে, সব ভগবানর লীলা। গাইস, এটা তো খালি জলবা, একটু পরে দেখো কি মজা। হর হর মহাদেব কি জয়। গাইস, আইয়া ফাইনালি পাই গেছি ডুমডুমা। আর দিনেও দেখি মানুষ ডুমডুমা ক্রস করি ফেলাইছে। আমি দেখা মতে মাকুম কেউ কেউ পাইছিরা আরো একজন দুইজন, তার মানে তারা বহুত সকালে বারাইছইন। অ্যাকচুয়ালি আমরা ওরকম টাইমে জল উঠাই যখন যাই আমরা, আর তারা তো দেখি আগে পাই গেছে। চলো, বহুত বঢ়িয়া, বহুত বঢ়িয়া, বহুত বঢ়িয়া। আমরার পল্টনগুলা অ্যাকচুয়ালি অখনো আছইন, আমারে ফোন করছিল তারা, তারা কইছিল যে আমরা জল উঠাইরাম অখন। তো গিয়া দেখি কতটুকু আগ বাড়ছে তারা। বাপরে, অত বড় বড় গাড়া। ওই ইটা ভাই মানুষের হাত থাকিলা। ও গো! বাপরে গাইস, অখন তো মানুষ নাই কইতে লাগবো, আইবার সময় বুঝা যাইবো। বাপরে, বাপরে, বাপ, বেতালা মানুষ হয় এখানো। রাত্রে টাউনর মধ্যে এখানো আটাও বহুত দিকদার অই যায়, বাইক চালানি তো বহুত বেলেগে একটা ইয়ো। যদি বেশি ভিড় ভাড় থাকলে তো বাইপাসে যেতে লাগবো। বাকি চলো, বাপরে, এখানে তো বহুত মানুষ অখনো দেখা যার। ট্রাফিক চেক করো একবার, এরকম ট্রাফিক হয় না অ্যাকচুয়ালি এখানে, বলবমার সময় হয়। এই যে গাড়িগুলা সব ড্রপ করে করে আর কি বেশি ট্রাফিক হয়ে গেছে। বাহ guys, heavy traffic দেখো, ও বাবা রে। ওহ, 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 ওহ। Guys, traffic line check করো একবার। বাবা রে, বাবা রে, বাবা রে, বাবা রে, क्या बात है, क्या। টাউন এরিয়া পড়ে, এর লাগি মানে বেশি ট্রাফিকটা পড়ি যায় আর কি। ভিতরে টাউনর মধ্যে ট্রাফিক হলে কি এদিকে মানে বাইরে সাইড পর্যন্ত মানে এফেক্ট হয়। তো এটার লাগি আর কি, টাউনর বাইরে গেলে গিয়া একবার ট্রাফিকটা একটু কমি যাইবো আর কি। আর অ্যাকচুয়ালি মানুষগুলারে দিয়া দিয়া মানে এখানে ড্রপ করি করি আর যে গাড়িগুলা, এর লাগি গাড়ি আইতে তো খালি। আর গাইস, মানুষর ক্রেজ দেখো, ক্রেজ দেখো, বাপ রে বাপ রে বাপ রে বাপ। অখন থাকি আর ভিড়ে স্টার্ট অই যিবো, আর অখন খালি থাকতো নায় রোড। ভাবছিলাম খালি থাকবো, বাট না, রোড খালি থাকতো নায় আর। এটা অ্যাকচুয়ালি 3 নম্বর সপ্তাহ, 3 নম্বর সপ্তাহ বহুত মানুষ হয় আর কি। ধলা টু তিনসুকিয়া জাম। কিতার লাগি 3 নম্বর সপ্তাহ হয় জানি না, কিন্তু 3 নম্বর সপ্তাহ বহুত মানুষ হয়। এটা কালকে সকালে তোমরা ক্রেজটা দেখতে পাইবায়, মানুষর ক্রাউডটা দেখাইমু সকালে। ওই তো আগে দিয়ে কি নাচি নাচি যাইরা জলানাথ। ও ভাই দেখো। পিছন দিকে দেখছো একটা বহুত বড় ডিজে গাড়ি, আর এটা রাত্রে দেখা থাকবো, দেখতে ভালো লাগবো। বাপরে গাইস, দিনো একদম অত ভিড়, মানে কিতা কইতাম, মানে আলটিমেট, মানে কি কইমু আর। একবার চেক করো না, বহুত সময় পরে এখন ট্রাফিক দিয়ে একটু বাড়াইছে, একটু খালি রোড পাইছি এখন, 30-40 যার এখন মাত্র, প্রায় আধা ঘন্টা মতন ট্রাফিকর মধ্যেই আছলাম। আর একবার ক্রাউড চেক করো না। क्या बात है! সাইড কাটে না, হালা হালা বাইক চালায়। ও ভাই দি, ও ভাই দি, ওই, ও ভাই, ওলা। বাইক তো যাবাই তো ভাই, যাই তো গাইস। আমার অ্যাকচুয়ালি আগ ব্রেকটা অল্প আটকি আটকি যার আর কি। ব্রেকিং বালা না অইলে ট্রাফিকর মাঝে বাইক চালাইয়া বহুত অশান্তি অশান্তি লাগে। স্কুটির ড্রাইভার একদম ওকে আছে, হয়তো আগে দিয়ে একটা যার ডিজে বড় সুন্দর। বঢ়িয়া। ইয়ো, দেখা হয়। ওহো, এগুলা রাত্রে দেখতে বঢ়িয়া লাগবো, গাইস। অখন দিনো তো একটা ভালা লাগতো না, রাত্রে হে মজা লাগবো। ওহো। গাইস, লাস্ট ব্লগো যে আছলো অভি, আমার ভাতিজা, হে আইছে আর কি, অ্যাকচুয়ালি বলবমো, তো হেরে লগ পাইছি। সো আমি ব্লগ করতে ভুলি গেছি। সো এনিওয়ে, হে ওদিকে এখানে আইয়া পাই গেছে, আর বাকি আমরার আইটিআই, আরো আমরার গাঁওর পল্টন কয়েকটা আছইন, তারা কই আছইন, তারা দেখতে লাগবো। একটা ফোন করি লাই আগে। ডিজে আইবার আগে আগে বাগি দেই, নাইলে এখান থেকে বারাইতে পারতো না। বহুত বড় এটা ডিজেটা। হরে কৃষ্ণ প্রভু, হর হর মহাদেব। অল্প খালি জাগাত গিয়া রখমু। ও হো হো। বাপরে গাইস, আজকে ট্রাফিক খালি অইতো নায়, আমার যত লাগের আইডিয়া। এ বাবা রে, অত শিব ভক্ত, আমি একলা নি? আরো আছইন মার্কেটো। চলা গিয়া পাইমু কোন সময় ভগবান জানে রে। গাইস, রূপাই পাইছি আইয়া, ইশ রাম। মানুষ দেখো গাইস, বাপ রে বাপ। লাস্ট টাইম যখন আইছলাম, এই রূপাই আইয়া তার আগ বাড়ছে না, তো এবার ভাবলাম যে ধলা অবধি যাই, দেখি গিয়া কিতা হয়। গাইস, এই ধলা পাইছি, আর 1-2 কিলোমিটার আছে। গাইস, গান শোনার পরে আমারও লাগের মানে নাচতাম আমিও কুনানো বাইকটা রখাইয়া, বুঝছো? তো রাইত তো নাচমু গাইস ফাটাফাটি। এ, গানা বাজাও রে! Wow, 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 wow. Ultimate. রাইট সাইডর রাস্তাটা যায় গিয়া শদিয়া, আর this one is Dhola. বাপরে, 1-2 কিলোমিটার রাস্তা আইতে বহুত টাইম লাগছে। গাইস, পাইলাম আমরা বিকাশ ভাইরে। ও স্যার, নমস্কার। নমস্কার। Thank you, thank you, thank you. বহুত লগ পালে, আপোনাৰ ভিডিঅ' চাওঁ, বহুত ভাল লাগে। জুতা চুতা লৈ যা তই। মই এনেই আহিছোঁ ভণ্টিৰ লগত। অ, যাবা, ভালকে যাবা। গোটেই ৰাতি থাকিবি? গোটেই ৰাতি মানে আছো আৰু। কিবা প্ৰব্লেম হ'ব, চিধা ফোন কৰিবি। মই হা, ফোন কৰিম হা। পাই যাম তহঁতৰ ওচৰত, চিন্তা নকৰিবি। লাইভ লোকেশ্যন দি দিবি। আৰু আছে মানে আহি আছে, ফোন কৰি চাওঁ সিহঁতি ক'ত। আইরাম, আইরাম, ঘুরে আয়। আইরাম, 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 আইরাম। সো গাইস, পাই গেছি আমরা পল্টন। সো এখন আমি এখান থেকে টার্ন ব্যাক অই যাইতে লাগবো আরো আস্তে করি। খরচা কই গিয়া পাই গেল অত দূর ঘুরাইতে ঘুরাইতে। একদম দুমদুমা পাইবার আগে একটা টাউন আছে কিনা না? ও টাউন থেকে মানে ওরকম ভিড়ে আছে। তার মানে 20 কিলোমিটার মান পুরা ভিড়। আরে বেতলা। আমি জোরসে বলো। আর ধরা। হরে কৃষ্ণ, হরে কৃষ্ণ। ওম নমো ভগবতে বাসুদেবায় নমঃ। ওম নমো ভগবতে বাসুদেবায় নমঃ। ওম নমো ভগবতে বাসুদেবায় নমঃ। ওই, ওই। হরে কৃষ্ণ, হরে বল, হরি বল। হরে, হরে রাম, হরে। ওই, আইটিআই। এনেকুৱা যাওঁগৈ নি মই? এনেকুৱা যাওঁগৈ নি? আরাধ্য হইল শ্রীকৃষ্ণ। ওই, ওই। আরাধ্য। মানে, তাই হইল ওই, ওই। আমি তাইনর নাম লইয়া যাইতেছি, আর শিব, আমার প্রভু আরো আনন্দিত হইবা। চতুর ভাই কইছে। ওই, ওই, সব জবর ভক্ত। চলো, চলো, আইরাম। গাইজ, আমি এখন রিটার্ন অইরাম, কিন্তু তুমরা একবার চেক কররায় নি কিরকম মানুষ আইরা, এখনো গাড়ি ভর্তি অইয়া অইয়া। এ বাবা রে, সেই মানে সেই এটা। হর হর মহাদেব, বল বল। এ, ঠান্ডা পানি এখন গরম অই গেছে। পানি গরম অই গেছে কি জানি। আও, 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 যাই গিয়া। सा पीछे पीछे आता हूँ, थोड़ा सा बचा हुआ है। हाँ, हाँ, हाँ। बाईपास से जाइएगा। बाईपास से होने से मतलब जल्दी पहुंच जाऊंगा ना? बाईपास से टाइम लगेगा। टाइम लगेगा क्या? ये तो ऐसा ट्रैफिक होने से तो 10 बजे पहुंचूंगा जाके। तो बाईपास तो इधर से, पर इधर से आपका लेट हो जाएगा, तो अच्छा, दुमदुमा से एक बाईपास निकलता है ना? दुमदुमा से भी निकलता है, हाँ। चलिए। ফাইনালি গাইস, আইয়া পড়লাম মাকুম। আর মাকুম থাকি অখন দেখো তুমরা দৃশ্য, রাইত 10টার, মানুষ আইয়া একদম পৌঁছি গেছইন। আর ভিড় দেখো, আর সকালে দেখাইমু সকালের দৃশ্য। তো তুমরা ভিডিও দেখতে থাকো। একটু পরে কয়েকটা রথ একটা একটা করি আইতে থাকবো। সকাল অবধি আছি আমি তুমরার লাগিয়া, so stay tune. পিছনে হইতে পারে। পিছনে আরেকটা হইতে পারে। গাইজ, রাইত ফুয়াই দিছি একেবারে। ঘরো আর গেছি যদিও মানে আইছি, সামনেই ঘর এখান থেকে, লোহারি পট্টি। আমরা আছলাম এখানো পেট্রোল পাম্পর সামনে, বাট অখনো দেখো রাইত ফুয়াই গেছে, বাজে অখন প্রায় 5টা, আর মানুষর ক্রাউড দেখায় তো। রাত্রে 9টার দিকে মানুষ ওরকম যাইতে পারছইন, সকাল অই গেছে, কিন্তু মানুষর সমাগম কমছে না এখনো। হর হর মহাদেব। এটা হলো কি, ও, ভোলে বাবা নন্দীর উপরে উঠিয়া। এই তো ডান। जमाना मुश्किल में डाल देता है, और मेरे भोले हजारों रास्ते निकाल देता है। क्या बात कर रही है? বৃষ্টিটা জুরে পড়ছে দেখি। রক্ষা তুমি এখানে কোনো না? গাইস, বৃষ্টির লাগি কেন রোকি দিতে লাগা অইছে? গাইস, দেখো ঠাকুরে কিরকম পরীক্ষা লইন। ওরকম টাইমে এরকম বেতালা বৃষ্টি অইছে, মানে এটা কওয়ার মতন না, এটা আরো সেই বৃষ্টি অইছে। আমরা তো আরামে বইছি সবাই দি, আমি আর একটা ভাই। আর ভক্তরা দেখো কিরকম যাইরা বৃষ্টিত ভিজি ভিজি, বাপ রে। ভাবছিলাম দামো যাইতাম, কিতা অইবো একমাত্র ঠাকুরে জানে। মাথা উথা বেদনা করের। দামো গিয়া ক্রাউডটা দেখাইমু বুলে ভাবছি, ঈশ্বরে জানইন যাইতে পারমু কিনা না। যদিও অখন যাইতে না পারি, 12টা উটার সময় বা 1টা উটার সময় যাইমু। এগুলা ঘর লইয়া কালকে আইছিল নাকি? এগুলারে বানাইয়া আনছিল কি জানি না, স্পেশালি। এটা ভার বানাইয়া আনছিল নাকি? ভারে বানাইছিল। গাইজ, অখন আইছি আমি আর অভি দামর মাঝে। অখন তো বর্তমানে একদম পুরা খালি খালি, পুরা আবর্জনায় আবর্জনা অইতাছে অবস্থাটা। তোমরা চেক করো একবার তোমরা অবস্থাটা। কালকে, I mean, সকালে তো আইতে পারছি না, সকালে অইলে তোমরারে নাজারাটা দেখাইতে পারলাম না। তারা সাফা কররা জাগাগুলা। সো গাইজ, অতটুকু। যদি ভিডিও ভালা পাইছো তাইলে like, comment, share, subscribe করি দিও। আর স্পেশালি কমেন্ট করি জানাইও কিলা অইছে কিলা না। চুলর কথা জানি না কিতা অবস্থা, হেলমেট লাগাই আইছি, অবস্থা খারাপ। So bye bye.